మా లేటెస్ట్ రెసిపీస్ కోసం అమ్మ కిచెన్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోగలరు. పక్కనే ఉన్న బెల్ బటన్ ప్రెస్ చేసి ఎప్పటికప్పుడు కొత్తగా వచ్చే వీడియోస్ని నోటిఫికేషన్ ద్వారా తెలుసుకోండి. అమ్మ కిచెన్కి స్వాగతం. ఈరోజు పెద్ద ఉసిరికాయలతో ఉసిరికాయ పచ్చడి తయారీ విధానం ఎలాగో తెలుసుకుందాం. కావాల్సిన పదార్థాలు: ఉసిరికాయలు మీడియం సైజ్వి ఒక 6 లేక 7, పెద్ద సైజు అయితే ఒక 6 సరిపోతాయి. ఉసిరికాయలని శుభ్రంగా కడిగి పొడి బట్టతో తుడిచి కాసేపు ఆరనిచ్చాక ఈ విధంగా చిన్న చిన్న పీసెస్గా కట్ చేసుకోవాలి. ఎండుమిర్చి ఒక 12, 4 టేబుల్ స్పూన్ల నూనె, 1 టీ స్పూన్ మెంతులు, రుచికి సరిపడ ఉప్పు, 1/2 టీ స్పూన్ పసుపు, ఆవాలు ఒక 1/2 టీ స్పూన్, ఇంగువ ఒక 1/2 టీ స్పూన్. కావలసిన పదార్థాలు చూసారు కదా, తయారీ విధానం ఎలాగో తెలుసుకుందాం. స్టవ్ ఆన్ చేసుకుని ఒక ప్యాన్ పెట్టుకుందాం. ఒక 2 టేబుల్ స్పూన్ల నూనె వేసుకుందాం. నూనె వేడెక్కాక ఫస్ట్ మెంతులు వేసుకుని వేయించుకోవాలి. మీడియం ఫ్లేమ్లో పెట్టుకుని మెంతుల్ని కలుపుకుంటూ మాడిపోకుండా వేయించుకోవాలి. ఆవాలు వేసుకోవాలి. దీనిలో 1 టీ స్పూన్ ఇంగు వేసుకోవాలి. ఎండుమిర్చి వేసుకుని ఎండుమిర్చిని చిన్న చిన్న ముక్కలుగా చేసుకుని వేసుకోవడం వల్ల చక్కగా వేగుతాయి, మిక్సీ కూడా త్వరగా అయిపోతాయి. మిక్సీ వేసుకోవడానికి చాలా ఈజీగా నలుగుతాయి. ముందే ఎండుమిర్చి వేసుకుంటే మాడిపోతాయి. ఇవన్నీ వేగాక చివరిలో వేసుకుంటే ఎండుమిర్చి మాడకుండా చక్కగా ఉంటాయి. పచ్చడి కలర్ కూడా బాగుంటుంది. స్టవ్ ఆఫ్ చేసుకుని ఒక పళ్ళెంలోకి తీసుకుని చల్లార పెట్టుకుందాం. పోపు రెడీ అయిపోయింది కదా, చల్లార పెట్టుకుందాం. ఈ పోపు చల్లారాక మిక్సీ వేసుకుందాం. అదే ప్యాన్ తీసుకుని కాస్త తాలింపు రెడీ చేసుకుందాం. ఇందాక 1/2 టీ స్పూన్ ఇంగు వేసుకున్నాం కదండి, ఇంకో 1/2 టీ స్పూన్ వేసుకుని కొద్దిగా ఆవాలు, ఎండుమిర్చి వేసి తాలింపు వేయించుకుందాం. ఇది పచ్చడి రెడీ అయిపోయాక దానిపైన వేసుకోవాలి. తాలింపు రెడీ అయిపోయింది, స్టవ్ ఆఫ్ చేసుకుందాం. పోపు చల్లారిపోయింది కదా, మిక్సీ వేసుకుందాం. పసుపు ఉప్పు వేసుకుని మిక్సీ చేసుకోవాలి. ఒకసారి అంతా కలుపుకొని మరోసారి మిక్సీ వేసుకోవాలి. మిక్సీ వేసుకున్న ఈ పోపు మిశ్రమాన్ని ఒక పళ్ళెంలోకి తీసుకుని ఉసిరికాయలని కూడా మిక్సీ వేసుకుందాం. ఉసిరికాయ ముక్కల్ని కచ్చాపచ్చాగా మిక్సీ వేసుకుందాం. అదే జార్లో వేసుకోవచ్చు. ఒకసారి అంతా కలుపుకుని ఎక్కడన్నా ముక్కలు ఉంటాయి కదండి, మరోసారి మిక్సీ వేసుకుందాం. ఇందాక పోపుకి సరిపడా ఉప్పు వేసుకున్నాం కదా, ఇప్పుడు ఈ ఉసిరికాయ ముక్కలకి సరిపడా ఉప్పు వేసుకుందాం.
చిన్న చిన్న ముక్కలున్నా పర్వాలేదండి, అవి ఊరి పంటి కింద తగులుతూ చాలా టేస్ట్గా ఉంటాయి. ముందుగా మిక్సీ చేసుకున్న ఈ పోపు మిశ్రమాన్ని ఇందులో వేసుకుని రెండు కలిపి మిక్సీ చేసుకోవాలి. రెండు కలిపి ఒకేసారి చేసుకోవడం వల్ల మెంతి గింజలు నలగవు కాబట్టి కారం విడిగా, ఉసిరికాయ ముక్కలు విడిగా మిక్సీ చేసుకోవాలి. కచ్చా పచ్చాగా చేసుకోవచ్చు, లేదంటే మెత్తగా చేసుకోవచ్చు. ఈ విధంగా మెత్తగా మిక్సీ చేసుకోవాలి. దీనిలో వాటర్ యాడ్ చేయకూడదు. ఈ తాలింపు వేయించుకున్నాం కదండి, దీనిలో మిక్సీ పట్టిన ఈ ఉసిరికాయ పచ్చడి అంతా వేసుకుని కలుపుకోవాలి. ఉసిరికాయ పచ్చడి చేసేటప్పుడు జార్లో ఏమాత్రం తడి లేకుండా చూసి పచ్చడి చేసుకోవాలి. కొంచెం తడి ఉన్న ఉసిరికాయ పచ్చడి బూజు పట్టే ప్రమాదం ఉంది కాబట్టి పొడిగా ఉండే జార్ని తీసుకుని చేసుకోవాలి. ఈ విధంగా ఎండుమిర్చితో చేసుకోవడం వల్ల ఇది 1 మంత్ వరకు కూడా నిలవ ఉంటుంది. ఇది గాజు సీసాలో కానీ జాడీలో కానీ భద్రపరచుకోవచ్చు. చూసారు కదా, గుమగుమలాడే రుచికరమైన ఉసిరికాయ పచ్చడి రెడీ అయిపోయింది. మన పెద్దవాళ్ళు చెప్పేవాళ్ళు, అన్నంలో మొదటి ముద్దలో ఉసిరికాయ తింటే ఆరోగ్యానికి ఎంతో మంచిదని. ఈ విధంగా చేసుకుని తింటే చాలా బాగుంటుంది. వేడివేడి అన్నంలో నెయ్యి వేసుకుని ఈ ఉసిరికాయ పచ్చడి వేసుకుని తింటే చాలా బాగుంటుంది. మీరు కూడా ట్రై చేసి రుచి చూసి మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయగలరు. మీకు నచ్చినట్లయితే లైక్ బటన్ ప్రెస్ చేయగలరు. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.